건강한 TV 토크닥터 토닥. 안녕하세요. 아나운서 김문정입니다. 토크닥터 토닥이 더욱 풍성해졌습니다. 전문의 선생님과 함께 질환과 관련해서 속 시원하게 알아보는 시간 준비해봤고요. 또 오늘 특별히 현장에 나가서 건강에 도움이 되는 알짜배기 정보들도 준비해봤습니다. 오늘 함께 해주실 건강 리포터 이원구 씨 소개합니다. 어서 오세요. 네, 안녕하세요. 안전하서나 여러분의 건강만을 생각하는 건강 리포터 이원구입니다. 앞으로 저와 함께 건강한 정보, 즐거운 퀴즈로 함께 하시죠. 네, 앞으로 맹활약 부탁드리겠습니다. 따뜻한 봄이 왔습니다. 나들이 하기 참 좋은 계절인데 환절기 불청객, 기침과 천식 때문에 어려움 겪고 있는 분들 많으시죠? 그래서 준비했습니다. 오늘은 호흡기내과 전문의 이호경 선생님과 함께 기침과 천식에 대해서 자세히 알아봅니다. 선생님 안녕하세요. 네, 안녕하세요. 호흡기내과 전문의 이호경입니다. 사랑과 기침은 숨길 수 없다. 이런 제목의 책도 있더라고요. 그런데 이 감기에 걸리거나 목이 칼칼할 때 보통 기침을 하잖아요. 이 기침과 천식 어떤 것들인지 간단하게 설명 부탁드립니다. 예, 기침은 갑자기 급작스럽게 폭발적으로 숨을 내뿜는 것을 말합니다. 주로 보통 바이러스 등의 외부 물질을 기도에 들어오는 것을 막고 가래 같은 내부 물질을 기도에서 배출하기 위해 기침을 합니다. 이런 기침은 우리 몸에서 일어나는 정상적인 방어 작용이지만 이런 항상 정상적인 상황에서만 기침이 일어나는 게 아니라 어떤 병적인 상황에서도 기침이 일어날 수가 있습니다. 이 기침과 관련된 대표적인 질환으로 천식이 있습니다. 그러니까 이게 일반적인 기침은 괜찮지만 좀 혹시 다른 질환이 있진 않은지도 살펴봐야 할 것 같은데요. 이 원구 씨도 지금 최근에 기침 때문에 고생한 적이 있다고요? 예, 제가 얼마 전에 감기가 심하게 걸려가지고 기침도 좀 오래 하고 그래서 아주 대화하기도 힘들었거든요. 근데 그 기침을 오래 하다 보니까 좀 다른 병이 아닌가 좀 걱정스럽고 겁이 나더라고요. 네, 그래서 저처럼 기침과 천식에 관해서 관심이 많으신 꾀꼬리 같은 분들이 모여 계신다고 해서 제가 다녀와 봤습니다. 그런데 그냥 가면 좀 심심할까 봐 흥미진진한 OX 퀴즈도 함께 준비해 봤습니다. 함께 보시죠. 노래하기 좋은 날 노래하기 딱 좋은 날인데. 자, 제가 노래교실에 찾아왔는데요. 오늘 이분들과 함께 OX 퀴즈를 풀어보도록 하겠습니다. 자, 반갑습니다. 자, 첫 번째 문제 드릴게요, 어르신들. 자, 감기가 심해지면 독감이 되고 독감이 심해지면 천식이 된다. 맞다 생각하시면 O, 틀리다 생각하시면 X로 이동해 주시면 됩니다. 네, 우선 O를 선택하신 분들 중에 만나 뵙겠는데 이렇게 확 튀네요. 노란색 의상을 입고 계신 어머니께서. 감사합니다. 네, 왜 O라고 생각하셨어요? 감기가 오래되면 네, 천식이 되고 네. 또 천식이 오래되면 네. 이제 막 폐암까지 돼야 폐요. 네, 알겠습니다. 어머님은 평소에 목 관리는 어떻게 하세요? 못 걸려? 네. 오래 교실 다니고 이렇게 신나게 노래 부르시고 하시려면 아유 우리 네. 최현 선생님 멋있어. 그렇죠. 선생님도 멋있고. 이쁘고 네. 노래도 잘 가르치고 신나게 그게 내가 제일 건강해. 감사합니다. 자, 그러면 X를 선택하신 분들 중에 어머니. 자, 왜 X라고? 왜 천식이 안 될 거라고 생각하시죠? 균이 틀리잖아요. 균이 틀리다. 감기 바이러스하고 네네. 폐렴 바이러스 그런 게 다 틀리잖아요. 어머니- 저는 그렇게 상식을 갖고 있어요. 이런 상식을 보통 갖기 힘든데 어머니 혹시 전에 퇴직하시기 전에 직업이 하루 놀고 하루 쉬는 직업이에요. 알겠습니다. 즐겁게 계속해서 활동하시길 바랄게요. 감사합니다. 네, 감기가 심해지면 독감, 독감이 심해지면 천식이다. 네, 선생님 정답은 정답은 X입니다. 아무래도 이 오답을 선택하신 분들은 이 기침을 오래 하면 걱정이 돼서 그러신 것 같은데 선생님, 이 오래라는 그 기간에 대한 기준이 있을까요? 예전에는 3주를 기준으로 급성, 만성으로 나누었지만 요새는 이 만성 기침을 더 세분화해서 3주에서 8주는 아급성 기침, 8주 이상은 만성 기침으로 나누고 있습니다. 이렇게 기간으로 분류하는 이유는 급성, 만성이냐에 따라서 기침의 원인이 다르고 이에 대한 치료법이 다르기 때문입니다. 그래서
급성 기침의 가장 흔한 원인은 물론 감기가 있겠고, 아급성 기침의 흔한 원인은 이제 감기나 독감 후유증으로 감염 후 기침이 되겠지만, 만성 기침의 가장 흔한 원인은 상기도 기침 증후군, 비호상구성 알레르기성 기관지염, 천식, 역류성 식도염 등이 있습니다. 역류성 식도염이요? 전혀 생각지도 못한 질환인데 기침하고 혹시 어떤 관계가 있나요? 주로 역류성 식도염은 이제 강산인 위산이 식도로 넘어오면서 속이 타는 듯한 그런 흉통, 그다음에 속쓰림, 신물로 오는 증상이 주 증상인데요. 이런 증상 없이 기침만 유발할 수가 있습니다. 역류성 식도염이 기침을 유발하는 기전은 위산이나 위내용물이 인두를 통해서 기도로 흡인을 되거나 아니면 식도 기관지 간의 반사작용으로 인해서 기침을 합니다. 그래서 역류성 식도염은 기침의 흔한 원인이 될 수도 있지만 또 역류성 식도염 자체가 천식이 있는 환자에게 악화 위험성이 있습니다. 그러니까 이 역류성 식도염이 만성 기침은 물론이고 천식에도 좋지 않다는 거네요. 예. 그러면 다음으로 두 번째 OX 퀴즈 풀어볼까요? 두 번째 문제 드릴게요. 아버지나 어머니가 천식일 경우에 자녀들도 천식일 가능성이 높다. 네, 맞다 생각하시면 O, 틀리다 생각하시면 X로 이동해 주시면 되겠습니다. 네, 그럼 맞다라고 생각하신 분들 중에 우리 선생님 박수 한번 주세요. 제가 당첨된 거예요? 네. 자, 우리 선생님은 왜 이 O라고 생각하셨어요? 사실은 제 엄마가 좀 천식이 좀 옛날에 있었던 것 같아요. 어렸을 때 기억이 있는데 저도 약간의 있었지만 나섰거든요. 그럼에도 불구하고 이렇게 노래 교실을 네. 또 이렇게 이게 학생들 노래를 해서 가르치시는- 지금 다 나선 거 저는요. 그렇죠. 네. 지금 그걸 여쭤보려고. 그렇죠. 모든 사람 다 건강하게 다 좋아하는 사람 노래를 하는 거예요. 노래가 네, 최고예요. 우리 천식을 극복한 우리 선생님처럼 그렇죠. 네, 다 같이 화이팅! 우리 세 분만 계시는데 우리 어머니 특별해서 네네. 특별해가지고. 우리 아버님 이쪽으로 나오세요. 넥타이 너무 멋지신데. 오늘 잘 찍어봐요. 자, 아버님은 왜 X라고 생각하셨어요? 왜냐면 우리 집안에는 네. 천식에 걸린 사람이 없어요. 그렇군요. 네, 없으니까 다 자연이 없지. 식구들이 없지. 그러면 이상하다. 지금. 우리 어머님도 왜 이거는 유전이 아니다. 네. 어떻게 그렇게 생각하시게 됐어요? 저는 그런 걸 몰라요. 그러면 아니다가 아니라 X로 모른다의 X로. 네. 어머니는 왜 그렇게 생각하셨어요? 천식은 유전이 아닌 것 같아요. 네, 왜 그렇게 생각하셨어요, 혹시? 글쎄요, 우리 집안에 우리 아저씨가 천신이 좀 있었는데 아. 애들은 이상 없거든요. 아버님이 천식인데 자녀분은 아니다. 네. 그 양쪽에 지금 없어요. 네네 없다. 네, 알겠습니다. 네. 네, 부모가 천식이면 자녀도 천식일 확률이 높다. 선생님, 정답은요? 정답은 O입니다. 그러면 이 가족 병력만 보고도 천식을 진단할 수 있나요? 가족 병력도 중요하지만 천식을 진단에 있어서 몇 가지 짚고 넘어가야 할 것이 있습니다. 병력, 즉 가족력뿐만 아니라 이전에 알레르기 질환을 가지고 있었던 그런 기왕력도 중요하고 증상도 여러 가지가 있습니다. 즉 숨을 내쉴 때 반복적으로 천명음, 쌕쌕거리는 소리가 들린다든지 아니면 일중 변화가 있습니다. 주로 낮에 조금 덜하고 밤에 더 심해지는 그런 기침가래 호흡곤란의 천식 증상이 있다든지 아니면 특정 알레르긴이나 찬 공기, 운동 등에 의해서 이 호흡기 증상, 천식 증상이 더 심해지는 경우 그리고 감기가 좀 심해져서 기관지염으로 진행을 하고 그런 증상들이 오래 지속되는 경우 술이 천식하고 관계가 있나요? 예, 흡연은 천식의 악화 요인에 아주 중요한 역할을 한다고 일반적으로 알려져 있지만 술도 천식의 악화 요인에 들어갈 수가 있습니다. 왜냐하면 알코올 대사 산물 중에 아세트알데히드가 기관지를 수축하고 기관지 과민성을 유발해서 천식을 증상을 더 악화시킬 수가 있고요. 그다음에 맥주나 와인 등에 아황산염이라는 게 들어가 있는데 일부 천식 환자에게는 아황산염의 과민성이 있어서 기관지를 더 수축을 유발하고 기관지 과민성을 증가시키기 때문에 그런 아황산염에 알레르기가 있는 환자들은 꼭 맥주, 와인 이런 것들은 피하는 게 좋습니다. 네, 그러니까 이 금연과 금주 건강을 위해서 꼭 지켜야 할 것 같은데요. 선생님, 이 술과 담배가 천식을 악화시킨다고 하셨는데 그렇다면 이 천식의 원론적인 원인은 무엇인가요? 천식의 원인을 한 가지로 딱 단편적으로 설명할 수가 없지만 유전적인 원인과 환경적인 요인이 여러 가지 복합적으로 작용한다고 되어 있습니다. 즉 부모로 물려받은 알레르기 체질과 더불어 주위의 여러 가지 천식 유발 인자들이 상호작용을 하는데 그래서 면역체계에 혼란이 생기면서 천식이 발생하는 것으로 되어 있습니다. 천식을 유발하는 여러 원인들은
원인 인자와 악화 인자가 있습니다. 원인 인자는 흔히 알레르겐이라고 하는데 뭐 진먼지 진드기라든지 꽃가루라든지 동물 털들에 대한 이런 알레르기를 볼 수가 있고, 대표적인 악화 인자로는 감기, 또 담배 연기와 실내 오염, 대기 오염, 운동 등의 신체적인 활동, 또 찬 공기나 건조한 공기 등의 기후 변화, 황사 등이 있는데요. 최근에 이것 때문에 천식 환자가 더 많아졌습니다. 이것? 선생님 혹시 스트레스 아닌가요? 모든 병의 근원이 스트레스라고 하잖아요. 저는 알 것 같은데요. 요새 이것 때문에 외출하기도 꺼려지고 하늘도 뿌옇고, 이거 맞죠, 선생님? 스트레스도 천식 환자의 악화 요인이 될 수가 있습니다. 근데 김문정 아나운서가 정답을 정확히 알고 있는 것 같습니다. 최근에 천식 환자를 증가시킨 바로 이것은 미세먼지입니다. 최근 한 연구소가 보고한 자료에 의하면 미세먼지가 심한 날 천식 환자의 입원, 외래, 응급실을 통할 외래 비율이 훨씬 높았고, 특히 초미세먼지인 경우에 더 높았습니다. 우리가 공기를 들이마실 때 미세먼지는 코털이나 기관지 선모에 걸리지 않고 폐포 깊숙이 침투하기 때문에 더 나쁜 영향을 미칠 수가 있습니다. 그렇다면 이 천식의 치료법에는 또 어떤 것들이 있을까요? 천식의 치료 목적은 급성 천식 증상을 완화시키고, 또 재발과 악화를 예방하고, 또 가능한 정상적인 폐 기능을 유지시키면서 정상적인 생활을 할 수 있는데 그 목표가 있습니다. 그리고 천식의 치료 목적은 회피와 약물 치료입니다. 그러니까 원인 인자에 대한 여러 가지 알레르기라든지 그다음에 진먼지 진드기, 꽃가루, 먼지 이런 것들을 피하는 게 가장 기본이고요. 그다음에 약물 치료로는 기관지가 좁아져 있기 때문에 기관지를 넓혀주는 기관지 확장제를 쓰거나, 기관지 염증이 있기 때문에 항류코트리인 조절제, 스테로이드 같은 그다음에 경구약제나 흡입제 이런 것들을 사용해서 치료를 할 수가 있습니다. 그러니까 이 환경적 요인도 좀 영향을 많이 미치는 요소가 될 수 있는 거군요. 큰 영향을 미칩니다. 그렇다면 혹시 천식이 갑자기 악화돼서 입원하는 환자들도 있나요? 최근에 독감 환자가 많았잖아요. 이 독감 등에 의해서 천식 환자가 급격히 악화돼. 그래서 기침, 가래 이것들이 일상생활에 지장을 미치거나 수면을 방해할 정도로 심해지어서 입원을 하는 경우도 있고, 이것들 때문에 기관지가 갑자기 좁아지면서 심한 호흡곤란으로 입원 치료를 할 수가 있습니다. 입원 치료가 필요할 정도면 아주 굉장히 심각한 경우인 것 같은데요. 세 번째 퀴즈하고도 연관이 있는 것 같거든요. 자, 세 번째 OX 퀴즈 함께 보시죠. 자, 마지막 질문 드릴게요. 천식은 생명과 직접적인 연관이 있다고 생각하면 O, 없다고 생각하면 X로 이동해 주시면 됩니다. 자, 네, 그러면 생명에 연관이 있다라고 하신 분들 중에 인터뷰 한번, 여기 아버님, 네, 아버님. 네, 안녕하세요. 자, 아버님 어떻게 생명과 지장이 있다고 생각하시는 거죠? 제 아버님이 네. 천식이 있었어요. 네네네. 그러다 오래 고생하셨는데 네. 상당히 사는데 고통을 많이 당했어요. 네네네네. 그래서 있다고 생각합니다. 그렇습니다. 네, 알겠습니다. 이거 경험에서 나오신 말씀이니까. 아니다! 연관이 없다라고 생각하신 분들 중에, 네네네. 왜, 저는 그 천식은 네. 오랜 고질병은 사실이에요. 네네네. 근데 그게 생명하고는 거의 지장이 없는 것 같이 자기가 오래오래 아파가지고 네네네. 너무 고생하다 돌아가시더라고. 네, 그러니까 천식과는 직접적인 관련이 없다. 고생은 해도. 아, 고생은 해도. 네, 이 선글라스 너무 멋있어. 지금 노래교실 다니지 얼마나 되셨어요? 저는 오래됐죠. 그래서 이렇게 건강한 웃음을 가지고 계신가 봐요. 그러죠. 제가 74살 먹었는데 저는 줌바도 하고 요가도 하고 그런 운동, 수영도 저 깜짝 놀랐어요. 한 40년 했어요. 수영도. 그러니까 건강해. 천식은 생명과 직접적인 관련이 있다. 정답은요? 정답은 O입니다. 천식은 생명과 직접적인 연관이 있습니다. 바이러스나 알레르기 같은 것들이 갑자기 들어왔을 때 갑자기 기관지가 좁아지면서 호흡곤란으로 사망에 이를 수가 있습니다. 그렇기 때문에 꼭 적절한 치료와 관리가 필요합니다. 증상이 나타나면 꼭 병원에 가봐야 할 것 같은데요. 완치는 가능한가요? 예, 천식은 그 시간과 노력 많이 들지만 면역요법으로 완치가 가능한 질환입니다. 특히 소아천식은 완치할 가능성이 더 높고요. 네, 건강한 TV 토크닥터 토닥 함께하고 계십니다. 이제 토닥 공식 질문 3가지 드리도록 하겠는데요. 첫 번째, 천식 치료 후에 재발되지 않도록 관리하는 방법엔 어떤 것들이 있을까요? 첫 번째는 알레르기 반응 물질을 없애고, 두 번째는 바이러스 등의 감염 위험을 줄이기 위해서 개인위생, 손 씻기, 마스크 착용,
그런 것들을 생활화하고 또 독감 백신, 폐렴구균 백신을 맞았습니다. 합니다. 또 금연, 금주, 감주변, 흡연도 피하고요. 그다음에 미세먼지도 조심했으면. 그다음에 천식 발작에 대비한 약물을 항상 소지하고 정확한 사용법을 익혀두시기 바랍니다. 또 효과적으로 검진된 치료법으로 지속적으로 꾸준하게 관리하는 것이 중요합니다. 네, 그렇다면 두 번째 공식 질문, 예방법은요? 관리 방법과 똑같습니다. 그러면 금연, 금주, 개인위생 철저, 그리고 미세먼지 조심. 네, 맞습니까? 예, 맞습니다. 네, 역시 건강 리포터답게 바로 외우셨는데요. 그럼 마지막 세 번째 질문 드리도록 하겠습니다. 이 천식에 좋은 생활 습관에는 어떤 것들이 있을까요? 생활 습관은 청결입니다. 청결. 그 개인 위생뿐만 아니라 각 가정마다 이렇게 돌고 있는 에어컨이나 공기청정기, 이런 가습기 등을 깨끗이 청소해서 깨끗하게 공기를 유지를 하고 쾌적한 실내 환경을 유지하는 게 좋습니다. 또 제가 잠깐 말씀드렸지만 역류성 식도염도 천식의 악화 요인이 될 수 있기 때문에 식생활 개선, 이게 꼭 필요합니다. 또 스트레스도 천식의 악화 요인이 될 수가 있기 때문에 마음의 평온을 갖고 정신적인 안정을 해주는 게 좋고요. 혹시 두 분 운동 좋아하세요? 네, 저는 뭐 건강 리포터답게 운동을 아주 좋아하는데요. 혹시 등산이 혹시 좋은 운동이 될 수 있나요? 저는 사실 운동을 그렇게 좋아하지는 않지만 제가 생각해 봤을 때 뭐 달리기라든지 자전거 타기 같은 유산소 운동이 좀 기침과 천식에 좋지 않을까. 네. 예, 운동이 물론 좋지만 기관지는 건조하거나 찬 공기에 약하고 또 따뜻한 공기, 또 습기가 있는 공기를 좋아합니다. 그렇기 때문에 뭐 운동을 심하게 하는 것보단 간편하게 조깅 말고 산책하는 것이 중요하고 꼭 천식 환자의 운동을 권하면 수영을 권해드립니다. 아무래도 따뜻하고 습기가 많기 때문에 기관지를 촉촉하게 유지시켜주기 때문에 천식의 증상 완화에 도움이 될 수가 있습니다. 그렇군요. 근데 오늘 이원구 씨가 또 이 수영만큼 기침과 천식에 좋은 정보들을 가져오셨다고요? 네, 지금 천식을 악화시키는 가장 큰 원인이 미세먼지라고 하셨는데 아침에 일어나서 요즘 제일 먼저 하는 게 그 미세먼지 수치 확인하는 게 아주 일상이 돼버렸어요. 여러분, 바깥 공기만큼 지금 실내 공기도 신경을 쓰고 계신가요? 실내 공기 정화에 도움이 되고 미세먼지에도 좋은 이것이 있다고 합니다. 궁금하시죠? 오늘은 특별히 아주 꽃처럼 예쁘고 싶은 언젠간 미녀 될 거야님과 함께 다녀와 봤습니다. 보시죠. 네, 오늘은 실내 공기 정화에 도움이 되는 식물에 대해 알아보려고 합니다. 특별한 게스트 함께 왔는데요. 인사하시죠. 언젠간 미녀 될 거야님. 네, 안녕하세요. 아니, 그런데 그렇게 말씀하시면 조금 서운하고요. 이미 미녀입니다. 죄송합니다. 오늘 또 제가 이 푸릇푸릇한 식물들, 또 예쁜 꽃들 보러 온다고 해서 또 너무 좋아해서 이 자리에 왔거든요. 네. 그런데 오늘 하필 미세먼지가 나쁜 수준이래요. 맞아요. 언제쯤이면 이 파란 하늘에 맑은 공기 마실 수 있을지 걱정이 많이 되는데요. 그 맑은 공기 야외에선 불가능하지만 실내에선 가능합니다. 도움 주실 플로리스트 분 기다리고 계시니까요. 우리 맑은 공기 마시고 미남미녀 되도록 출발해 볼까요? 가보시죠. 네, 선생님 안녕하세요. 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 네, 저 실내 공기 정화에 도움이 되는 식물이 있다고 해서 와봤는데요. 네네. 소개 좀 부탁드릴게요. 네, 저희 공기정화에 좋은 탁월한 식물 제가 4가지를 갖고 왔는데요. 테이블 야자, 스킨답서스, 프테리우스, 그다음에 아이비예요. 이 4친구 다 공기정화에 굉장히 뛰어나고 아이비 친구는 음이온 발생률이 굉장히 좋아요. 그럼 이 중에서 가장 많이 집에서 키우는 식물이 뭘까요? 네, 이 4가지 식물 중에서는요, 여기 스킨답서스예요. 네, 잎 모양이 굉장히 넓어서 공기정화에 굉장히 탁월한 효과가 있어요. 오늘은 이 스킨답서스로 페트병을 활용해서 나만의 멋진 화분을 만들 거예요. 네, 그래서 선생님께서 준비물, 네네네. 페트병 준비해오라고 그러고. 맞아요. 저희가 제가 어제 이걸 마시고 정말 화장실 너무 많이 갔어요. 이거 준비해오라고. 대신 마셔주신 거예요, 이거는. 그럼 우리 시작해볼까요? 시작! 페트병 반절을 잘라줄 거예요. 이제 칼이 있으면 칼로 칼집을 한번 내주시고, 네, 그 다음에 가위로 잘라주시면 돼요. 근데 이 페트병을 정확히 반절로 자르는 게 아니고 네네. 조금 아랫부분을 자르게 되네요. 왜냐하면
위에 부분에는 식물도 심어야 되고 네. 흙도 담아야 되고 이제 밑부분 같은 경우는 수분만 공급해주면 되기 때문에 밑부분이 조금 더 작고 위에 부분은 조금 더 높게 잘라주시면 돼요. 이렇게요? 네, 네. 우리 모두 다 잘랐죠? 네. 그러면 자른 면적이 날카로워요, 굉장히. 그래서 손을 다칠 수 있으니까 테이프를 이용해서 이 부분을 감싸줄 거예요. 네. 이게 저도 모르게 집중을 하게 되네요. 이게 뭐라고? 이걸 방에 하나씩 놓으면 그 만성 천식이나 기침이 잦으신 분들한테 굉장히 도움이 많이 네네, 되겠어요. 공기 정화도 되면서 네, 미세먼지가 미세먼지가 너무 심해서 이제 목도 되게 따끔거리고 그러잖아요. 저도 다 했습니다. 뚜껑에 십자 모양을 내주시면 돼요. 네. 우리 여기 십자 모양을 내놨잖아요. 네. 여기에다 이걸 끼워주시면 자, 돼요. 이게 뭐죠? 이거는 주위에서 흔히 구할 수 있는 천이에요. 네. 그냥 집에서 쓰는 행주. 네. 그런 행주를 사용하셔도 되고 어떤 이렇게 손쉽게 구할 수 있는 천 아무거나 해도 괜찮습니다. 네. 이 천을 뚜껑에다가 그냥 이렇게 가위를 이용해서 쑥 넣어주시면 돼요. 그러면 쑥. 이게 물을 빨아들이게 되는 건가요? 네, 네, 이제 물을 빨아들이는 역할을 하실 수 있어요. 밑에 아까 우리 잘라놓은 페트병을 위에다가 밑에다 놓고 위에다가 이렇게 담아주면 돼요. 네. 자, 이제 만들기는 끝났어요. 이제 식물을 네. 심기만 하면 돼요. 자, 이제 식물을 심기 전에 밑에다가 마사토를 먼저 담아줄 거예요. 이제 마사토를 담는 이유는 배수작용을 잘하는 데 도움을 줘요. 그래서 먼저 펴서 얼마나 담으면 되나요? 네. 여기 되게 좁아지는 부분 있죠? 네. 이제 똑같이 가다가 밑에가 굉장히 여기서부터 좁아지잖아요. 네네네. 딱 그 정도 선에만 맞추시면 좋을 것 같아요. 그 다음에 배양토를 먼저 조금 담고 배양토를 담아주세요. 거의 반반이라고 보면 되나요? 네, 이제 스킨을 위에다 심을 거예요. 네. 손으로 옆에 조금만 돌려주세요. 그러면 이 흙이 이제 약간 안에 있는 흙이 부서지면서 식물이 잘 빠져요. 이렇게 하면 쏙 빠져요. 우리 네. 친구들 대하듯이, 아가 대하듯이. 그래서 이 친구를 이제 손으로 이렇게 잘 잡고 역시 배양토를 위에다가 조금씩 심어주면 돼요. 아니 근데 저도 이렇게 많이 생각보다 흘린다고 생각했는데 저분보다는 제가 훨씬 낫죠, 선생님. 네네. 또 제가 오늘 또 이렇게 모범생으로 등극하나요? 이 꽃집의 모범생 이런. 끝에 다 하고 보자고요. 누가? 결과물이 중요한 거니까요. 이제 심는 거는 끝이에요. 너무 간단하죠. 네, 간단해요. 정말. 이제 자기만의 개성을 살려서 예쁘게 꾸며주면 됩니다. 문정 씨 아까 저 많이 흘린다고 시비 걸었죠? 네. 누가 잘 꾸미는지 우리 시합해요. 또 이렇게 승부욕을 자극하시면 좋습니다. 그러면 지는 사람이 아이스크림 스태프들한테 다 쏘기. 어때요? 좋아요. 콜. 선생님이 다 들으셨죠, 심사를 지금? 네, 제가 공정하게 심사를. 심사를 하겠습니다. 네. 자, 완성됐습니다. 감자 어필을 좀 해볼까요? 아, 그럴까요? 아, 좋아요. 먼저 하세요. 레이디 퍼스트. 아 이럴 때만 먼저 시키더라. 마지막이 좋거든요. 저는요 일단 보기만 해도 기분이 좋아지는 과함으로 이 윗부분을 어필을 해봤고요. 네. 이 아랫부분에는요 이 선생님께서는 식물계의 슈퍼스타가 되기를 바라는 마음, 또 저는 아나운서계의 슈퍼스타가 되기를 바라는 마음을 담아서 이렇게 화분의 슈퍼스타라고 1차원적으로 적어봤습니다. 자, 제 걸 한번 설명해 드려볼게요. 바다를 볼 수 있는 오션뷰, 그리고 한낮에 뜨거운 태양이 이렇게 떠 있고, 보시면은 이게 별이 아니에요. 이게 다 불가사리. 그다음에 이 은갈치들. 자, 그리고 히든 카드. 이름을 붙여봤습니다. 짜잔, 토닥이. 네, 저희 프로그램 이름을 따서 토닥이라는 이름을 지어봤습니다. 이 토닥이가 항상 이 바다와 같은 마음으로 넓게 퍼져가기를 바라는 마음에서 이름까지 이렇게 지어봤습니다. 네, 선생님 이제 결론을 내주시죠. 네, 누구누구누구. 네, 이러고 지는 거 아니죠? 오늘의 승자는 토닥입니다. 제가 이거는 인정을 할 수밖에 없네요. 앞으로도 토닥이 좀 잘 되길 바라는 마음을 담아서 네네. 몰표드리겠습니다. 아유, 감사합니다. 아이스크림 맛있게 먹을게요. 도움 주신 우리 선생님께도 감사의 말씀 드릴게요. 감사합니다. 고맙습니다. 네, 감사합니다. 안녕. 짠! 저희가 이 공기 정화 식물을 직접 스튜디오에 가지고 왔습니다. 자, 어떠세요? 벌써 스튜디오 공기가
깨끗하게, 맑게, 자신있게! 변하지 않았나요? 어떠세요? 네, 선생님. 그런데 이 공기 정화 식물 건강에 어떤 도움이 될까요? 네, 물론 도움이 됩니다. 실내 오염 물질로 뽑히는 포름알데히드, 일산화탄소, 벤젠, 톨루엔 같은 휘발성 유기화학 물질을 제거하고 미세먼지도 정화를 하고 습도 조절에 아주 좋거든요. 그렇기 때문에 이런 식물들을 키운다면 아주 좋은 영향을 미칠 수 있을 것 같습니다. 그렇군요. 자, 제가 이 토닥이 정말 이쁘게 잘 키우도록 하겠습니다. 토닥이는 그 식물 이름으로 스킨답서스라고 하는데요. 자, 관리 방법이 아주 쉽습니다. 자, 이렇게 물이 다 떨어지면 이렇게 채워주시기만 하면 관리 방법이 끝입니다. 아주 쉽죠? 일산화탄소 제거 능력이 아주 뛰어나서요. 요리하시는 주방에 놓으시면 아주 탁월한 효과를 볼 수가 있습니다. 네, 저도 이 스킨답서스 정말 예쁘게 관심, 사랑 듬뿍 주면서 잘 키우도록 하겠습니다. 선생님, 마지막으로 오늘 토닥 시청자분들께 질환과 관련해서 당부 말씀해 주시죠. 독감 백신과 폐렴구균 백신을 맞았으면 좋겠습니다. 만성기침뿐만 아니라 급성기침과 더불어 객혈, 호흡곤란, 체중 감소 등이 동반된다면 병원에 내원하여 적절한 검사 치료가 필요합니다. 또 과학적으로 입증되지 않은 치료 방법으로 치료 시기를 놓치지 말고 좋은 약과 치료 방법으로 적절한 관리를 하셨으면 좋겠습니다. 네, 건강한 TV 토크닥터 토닥. 오늘은 호흡기내과 전문의 이호경 선생님과 함께 기침, 천식에 대해서 알아봤고요. 또 건강 리포터 이원구 씨와 함께 실내 공기 관리에 도움이 되는 공기정화 식물까지 직접 심어봤습니다. 네, 여러분 새롭게 바뀐 토닥 어떠셨나요? 앞으로도 저희 토닥은 여러분의 건강의 플러스 또 행복의 플러스가 될 수 있도록 늘 함께 고민하고 노력하겠습니다. 저희가 오늘 준비한 내용은 여기까지입니다. 다음 주 이 시간에 또 만나요. 안녕히 계세요.